నిన్ను ఎవరు ప్రక్కన పెట్టినా నీ గుండె తత్తరిల్లిపోయే విధముగా నిన్ను ఎవ్వరు దగ్గరకు తీయకపోయినా ఈ రాత్రి నా దేవుడు నిన్ను దగ్గరకు తీయబోతున్నాడు. నీ హృదయములో ఉన్న ఆవేదన అర్థం చేసుకొని కరుణామయుడైన దేవుడే నీతో ఈ రాత్రి మాట్లాడుతున్నాడు. అందరూ పక్కన పెట్టేశారా? అందరూ నీకు దూరంగా వెళ్ళిపోయారా? నిన్ను పలకరించడానికి కూడా సిగ్గుపడుతూ ఉన్నారా? అంటే నీ మీద ఒక చులకన భావం, తేలిక భావం అనేకులు పెట్టుకున్నారా? ఒకసారి నువ్వు జ్ఞాపకం చేసుకో. దావీదుని కన్న తండ్రే దూరంగా పెట్టాడు, 7 సహోదరులు దూరంగా పెట్టారు. అని అందరూ పక్కన పెట్టిన, అందరూ వెలివేసిన, అందరూ తృణీకరించిన హృదయాన్ని చూసే దేవుడు ఒక ఆయన ఉన్నాడు. వారందరి హృదయాల కంటే ఒక్కడి హృదయం దేవునికి ఇష్టమైంది. యెష్షయి కుమారులలో మిగిలిన ఏ కుమారుడి హృదయము దేవుడికి ఇష్టంగా లేదు. ఆ దావీదు, అనేకుల చేత పక్కన పెట్టబడిన దావీదు, తృణీకరించబడిన దావీదు, గుండె జారిపోతూ బ్రతుకుతున్న దావీదు, సడలిపోయిన చేతులతో వణుకుతూ, అయ్యా నువ్వు తప్ప నాకు వేరొక దిక్కు లేదయ్యా, వేరొక ఆశ్రయం లేదయ్యా అని కృంగిపోయినటువంటి దావీదు, ప్రియులరా, దేవుడు జ్ఞాపకము చేసుకున్నాడు. ఏమయ్యా యెష్షయి, వీళ్ళేనా నీ కుమారులు? ఇంకా నీకు బిడ్డలు లేరా? అయ్యా కడసారి వాడున్నాడయ్యా, పిలిపించు. దేవుడు దావీదు వస్తూ ఉన్నప్పుడే దేవుడు అంటున్నాడు, నేను కోరుకున్నవాడు ఇతడే. ఇక్కడ కూర్చున్నావే, ఈ రాత్రి ప్రార్థనలో కూర్చున్నావే, అందరూ నన్ను వదిలిపెట్టి వెళ్ళిపోయారు. నా గుండెకు ధైర్యం చెప్పేవారు లేరు, నాకు ఆదరణ లేదు, నా బిడ్డలు నన్ను చేరనివ్వటంలా, నా తల్లిదండ్రులు నాకు దూరం అయిపోయారు, నా తోబుట్టువులు నన్ను దూరంగా పెట్టేశారు, అందరికీ నేను ఎక్కువైపోయాను అనుకుంటున్నావా? అందరూ వారు ఏకమై నీకు విరోధముగా గూడు పుటాణి చేయిస్తున్నారా? నిన్ను కలవరములో, ఆందోళనలోనికి నడిపిస్తూ ఉన్నారా? ఈ రాత్రి నీ హృదయాన్ని ఎరిగిన దేవుడు మాట్లాడుతున్న మాట, నువ్వు భయపడద్దు, నేను కోరుకున్న వ్యక్తివి నువ్వే. నీ హృదయం బాగుంది, నా సన్నిధిలోనికి వచ్చావు, నాకు మర్ర పెట్టుకుంటున్నావు, నీకు నీ చేతులు సడలుతున్నా, నీ మోకాళ్ళు తొట్టిల్లుతున్నా, నీ హృదయము తత్తరిల్లుతున్నా, నన్ను వదిలిపెట్టలేదు, నా నామమును వదిలిపెట్టలేదు, నా యందలి విశ్వాసమును నువ్వు చేయి వదలలేదు, నా సన్నిధిలో మోకరించటం మానలేదు. నీ అంతరంగములో భయములున్నా, దుఃఖమున్నా, వేదనున్నా నన్ను వదిలిపెట్టలేదు. కాబట్టి నేను నిన్నే కోరుకున్నాను. ఎంత మంచి దేవుడండి.